ตนตรัย อันมีพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า ขอถวายความเคารพแด่พระเถรานุเถระ พระสังฆาธิการ พระสงฆ์องค์เณรจุ๊ต๋นจุ๊องค์ ขอเจริญปอนกับคณะศรัทธาสาธุชนทุกท่าน วันนี้กระผมอาตมาภาพ พระครูสังวรศิลาภิรักษ์ เจ้าอาวาสวัดทรายมูล ตำบลแม่ก๊า อำเภอสันป่าตอง จังหวัดเจียงใหม่ ก็ได้มาปบปะกับคณะศรัทธาสาธุชนทั้งหลายแหมครั้งนึ่ง ในช่วงตี้สองนี้ วันนี้เป๋นวันตี้ 12 เดือนมีนาคม พุทธศักราช 2568 ตรงกับ 14 ค่ำ ขึ้น 14 ค่ำ เดือน 6 เหนือ วันพูกนี้เป๋นวันพระวันศีลใหญ่ เป๋นวันเดือน 6 เป็ง หลายๆ ตี้มีประเพณีสรงน้ำพระเจดีย์ในวันเดือน 6 เป็ง หลายตี้หลายแห่ง ก็มีก๋านจัดพิธีเจริญพุทธมนต์ สรงน้ำพระเจดีย์ หลายวัดหลายวา อาตมาได้นำเอารายการมรดกธรรมกำเมืองมาทุกวันจันทร์ แต่วันนี้มาทดแทนวันจันทร์ที่ผ่านมา วันนี้เป๋นวันพุธ วันจันทร์ที่ผ่านมาขัดข้องทางเทคนิค ทางเน็ตก็บ่ดี บางท่านก็ได้ยิน บางครั้งก็บ่ได้ยิน ดี ชั่วโมงตี้สองบ่ได้ยินหื้อเลย บางพ่องก็ได้ยินเฉพาะช่วงแรก ยังบ่ตันจบ เน็ตก็ขาดหายไป วันนี้ก็เลยมาทดแทน ทดแทนตี้วันจันทร์วันนั้นบ่ได้ยิน มาทดแทนวันพุธวันนี้ โดยเฉพาะในวันนี้ซึ่งเป๋นรายการของท่านพระครูอภิวัฒนวิกรม เปิ้นติดศาสนกิจบ่สะดวกในก๋านออกอากาศ คืออาตมาได้มาทดแทนวันจันทร์วันนี้ ตี้ได้เตสน์เตสนาค้างไว้ก็คือเจ้าบุญหลวง เจ้าบุญหลวงวันนี้จะมาเทศน์ในต๋อนตี้สี่ ในต๋อนตี้สี่ ในต๋อนตี้สาม หลังจากตี้พญาแห่งเมืองโกสัมพี ได้ฝันว่าได้กิ๋นนกยูงคำ จะมีฤทธิ์มีเดช ถ้าได้กิ๋นหัวนกยูงนี่นะ จะมีฤทธิ์มีเดช ถ้าได้กิ๋นตับไตไส้ปอด จะเป๋นผู้ที่มีเงินมีทอง อู้กำใดเงินทองจะไหลออกจากปาก ไว้เนาะ ทีนี้ใจ๊หื้อหมู่เสนาอามาตย์ไปเซาะหานกยูงคำในป่าในดง ก็ไปปะใส่จันตะกุมารกับสุริยะกุมารสองปี้น้องอยู่ในป่า ถามกั๋นไปถามกั๋นมา ได้เล่าเหตุก๋ารณ์ว่าพญาเปิ้นฝันไว้อย่างนี้อย่างนี้ จันทกุมารกับสุริยะกุมารก็นึกในใจ๋ว่า โอ้ น้องได้ยิงนกยูงคำไว้เมื่อวานนี้ โอ้ วันนี้ต้องเอามาปิ้งมาจี่กิ๋นละ หลังจากนั้นก็เอามาปิ้งมาจี่ต๋ามความประสงค์ เมื่อปิ้งจี่แล้ว หื้อเจ้าสุริยะกุมารผู้ปี้กิ๋นตังหัว เพื่อจะได้มีอำนาจในก๋านปกครองบ้านเมือง หื้อน้องกิ๋นตับไตไส้ปอด เพื่อจะได้ป้อนเงินป้อนคำมาหื้อ เพื่อจะไว้ใจ๊จ่าย หลังจากนั้นสองคนก็ได้กิ๋น ก็ได้ฮับต๋ามความประสงค์แต๊ หลังจากตี้น้องได้กิ๋นตับไตไส้ปอดแล้ว อู้กำใดก็มีสตางค์มีเงินไหลออกมาจากปาก ก็ใจ๊ เมื่อมีเงินมีคำก็หื้อน้องเอาไปซื้อของมากิ๋น ไปจ่ายกาด ไปซื้อของมากิ๋น เมื่อก่อนนี้กิ๋นเฉพาะหัวมันลูกไม้ วันนี้เฮากิ๋นของกาดของแปลกๆ พ่อง หลังจากตี้จันตะกุมารไปกาด ไปถาม ซื้อของนั่นของนี้ เงินก็ไหลออกปากมา มีแม่ก๊าคนนึ่ง ซึ่งเป๋นคนมั่งคนมีนะ เปิ้นฮ้องเป๋นแม่ เป๋นเศรษฐีกั๋นนะ ตี้มาขายของนั่นนะ เปิ้นร่ำรวย แต่มีความโลภ เป๋นคนใจ๋บาปอาธรรม หันเจ้าจันตะกุมารมีเงินไหลออกปากมาอย่างอั้น ก็เกิดความโลภละ เกิดความโลภ จันตะกุมารมาขอซื้อของตี้ก่ำลังวางขาย ก็บอกว่าของเนี่ยมันจะเน่าจะเสีย เป๋นของเก่าของค้างคืนค้างมาหลายวัน ทีนี้ของตี้ใหม่ๆ ตี้จะเอาหื้อเจ้านั่นน่ะ มีอยู่ตี้บ้าน หลอกเจ้าจันตะกุมารไปบ้าน เมื่อหลอกไปบ้านสำเร็จ ก็ไปจับยับเอาจันตะกุมารไปขังไว้หรอ ไปขังไว้ในคุกในคอก เพื่อจะได้เงินได้ทองตี้เจ้าอู้ออกมา มันไหลออกมานั่นน่ะ มันทึกว่ามันจะร่ำจะรวยน่ะ เป๋นทั้งๆ ตี้ก็เป๋นคนมั่งคนมีอยู่แล้ว แต่บ่ฮู้จักปอ บ่ฮู้จักปอ มีหนึ่งอยากได้สอง มีสองอยากได้สาม มีปันอยากได้หมื่น มีหมื่นอยากได้แสน บ่ฮู้จักตึกอี้เต๊อะ ก็เลยจุหลอกเอาเจ้ากุมารนั้นไปขังไปคอก ทีนี้เมื่อจับยับสมคบกับสามี เจ้ากุมารนึกในใจ๋ โอ้ มันเป๋นกรรมเป๋นเวรของเฮาแต๊ๆ ได้หนีออกจากบ้านจากจองมาก็เพราะป้อเข้าใจ๋ผิด โขดเกลียดตี้ได้ไปฆ่าสัตว์ตัดชีวิต หวังจะหื้อเป๋นคนมีศีลมีธรรม ป้อแบบโขดเสียอกเสียใจ๋ตี้ลูกได้ผิดศีลผิดธรรมไล่ออก ยังบ่ปอ บัดเดี๋ยวนี้ยังมาถูกกักถูกขังแหม มันด้วยวิบากอะสังล้ำเหลือ จันตะกุมารบ่นนึกในใจ๋ ส่วนสุริยะกุมารผู้ปี้ก็ถ้าแต๊เน่อ ถ้าอยู่ตี้ในป่า อยู่ตี้ศาลาพักฮิมตาง ถ้าว่าน้องไปจ่ายกาดเมื่อใดก็บ่มาสักเตื้อ เนื้อหาสาระของพระธรรมเตสนาจาดกเรื่องเจ้าบุญหลวงต๋อนตี้ 3 ก็จบลงเพียงแค่นั้น พระออกศรัทธาญาติโยมตังหลาย วันนี้เฮามาสดับฮับฟังพระธรรมเตสนาจาดกเรื่องเจ้าบุญหลวงต๋อนตี้ 4 เป๋นลำดับต่อไป นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตะโต โส ภะคะตวา จัมปานะกะรัง ปะวิสสะติ ติตวาติ สาธะโว ดูราสะปุริสะตังหลาย ตังหญิงจายมวลหมู่ อันปากั๋นมาตั้งหน้าอยู่ฟังธรรม นิยายยังไปแจ้งพระจิ่งแจ้งเตสนาว่า ตะโต โส ภะคะตวา นะ ดังนี้เป๋นต้น ภิกขะเว ดูราภิกขุสงฆ์ ต๋นตะลงศีลใสบ่เศร้า ลูกศิษย์เก๊าสัพพัญญู ส่วนต๋นบุญจูปี้เก๊า คือว่าเจ้าสุริยะกุมาร ตุ๊กข์มาปานหลายหลาก ได้ปัดได้พรากเสียเมือง ซ้ำบุญเรืองน้องหล้าหาย พรากหน้าไกลกลา ก๋างปาลาต่างดาว บ่ฮู้ข่าวตางใด ตุ๊กข์ถนัดใจ๋ถั่งคอน วะบุร้อนเววน ถิ่งเตจิ่งถอนหนปิ๊กปอก หว่ายหน้าออกลาหนีจากเมืองโกสัมพี เต็ดต้องกั๋นป๊นห้องเวียงใจ๋ กวังเมาไปจะใจ๊ จูนไปรอดใก้อุทยาน เป๋นเขตสถานเมืองใหม่เมืองกว้าง มีจื้อแอ้งว่าเมืองจ๋ำปานคร พระภูธรกิ่นกู้ก็เข้าไปสู่ศาลา ลมเจยมาสะซ้อนก็ลวดม้อยหลับไปในศาลา ตี้นั้นก็มีแล ตี้นี้จักจ๋าวัลลนาเถิงต้านต๊าวจ๋ำปานคร ได้เมื่อหมอนม้วยม้างละเมืองกว้างหมองผาน หาลูกหาหลานก็บ่ได้ หาผู้จักสืบไส้วงศา อันจักมาเป๋นต๊าวบ่ฮู้ข่าวหันมี จาวปุรีหนุ่มเฒ่าหมองหม่นเศร้าเคืองกา กั๋วพญาต่างด้าว จักมาน้าวเอาเมืองเขานั้นเนือง กล่าวอู้บ่เว้นกู้ญิงจาย ว่าเฮาตังหลายอย่าจะหาเจ้าฟ้าห่อใจ๋ โบราณไขบอกไว้ ว่าเมืองกว้างใหญ่ปาลา บ่มีพญาเจ้าจ๊าง แม้นเมืองห่างเสียสูญ เมืองบ่มีขุนนั่งแต้น ก็หากแม่นเมืองวาย แม่ญิงบ่มีจายแนบข้าง แม่นแม่ร้างผัวจ๋าง จุมบัวบวกวังป๋าขาด คนบ่สวัสดิ์ต๋าแล ตุ๊กนักแก่แต่เล่า เมืองบ่มีเจ้าห่อคำ โจ๋รอธรรมถอยไร้ เตี้ยงเกิดไขว้ปาลา ตุ๊กเคืองกาหลายแหล่ เตี้ยงเกิดแก่ญิงจาย ควรขงขวายรีบฮาวหาต้านต๊าวบุญมี จาวปุรีไพร่น้อย พ่องต่ำก้อยเววน พ่องสะสนกล่าวอู้ พ่องดักอยู่หมองเหงา ก็มีหั้นแลนา อาทะ ในกาละนั้น คนตังหลายหนุ่มเฒ่าอามาตย์เก๊าและเสนา จวนกั๋นมามวลหมู่ พร้อมหน้าอยู่โรงกั๋น ปึกษากั๋นพร้อมไขว้ ว่าต๊าวยศใหญ่ปารา ได้มรณาก้อยกาด ละผาสาทหมองสี ปีนปุรีหมองเป่า บ่มีเจ้าเสวยเมือง ไพร่น้อยเคืองหลายแหล่ ศึกเตี้ยงแผ่มาปาน โจ๋รไพร่มารอุบาทว์ เตี้ยงมาปาดเวียงใจ๋ จักเอาใผต่างด้าวมาเป๋นต๊าวเฮารา ย้อนพญาต๋นเก่า บ่มีลูกบ่มีเต้าญิงจาย วงสายปี้น้องควรนั่งฮ้องเป๋นคน หรือวงมูลเจื้อจาติ ควรนั่งผาสาทใสสะรี บ่หันมีสักผู้ บ่ฮู้อยู่แดนใด ควรเร็วไวรีบฮาว เซาะหาต๊าวตะรงเมืองเด็ดเตอ ตี้นั้นปุโรหิตตาจารย์ผู้เฒ่าก็มาต้านเล่าจาไขจ๋า ว่าดูราต้านตังหลายเหยมวลหมู่ พร้อมหน้ากู้ญิงจาย ควรเฮาหลายน้อยใหญ่ ลองจามไต่ต๋ามธรรม อันกระตำมาแต่ก่อน เจ้นปู่หม่อนสอนไข หรือเร็วไวแต่งไว้ยังรถใหญ่เจียงคาน ต๋ามโบราณรีตเก่าแล้ว น้อมไหว้เจ้าเตวดา อันรักษาเขตห้องผาเตศต้องปุรี เตวดามีขุนใหญ่ อันอยู่ไปห่อคำ จ้วยจักนำรถแก้วไปเซาะแอ่วขงขวาย หายังจายบุญกว้าง ควรอยู่สร้างเป๋นพญา หื้อประจาไพร่น้อยได้จื้นจ้อยเจยบาน กั๋นวอนวานเสียงขาด ป่อยรถจราดเฮาไป แม้นบุญในจัดแล้ว บ่ขาดแก้วมีหลาย เตี้ยงสมหมายใฝ่อ้าง บ่วิดว้างเสียสุมจาแลนา ต ตังสุตวา คนตังหลายเฒ่าๆ ฟังกำกล่าวของปุโรหิตา จาวเขาก็โสมนัสสาจมจื้น สาธุอยู่เนืองนั้นแล้วก็ปากั๋นตุ๊กแต่งต๋ามปิมแป้งปางลาง ประดับประดายังรถแก้วงามเลิศแล้วใส สะหรีเครื่องเต้ามีใส่ไว้ มีพร้อมไขว้จุประก๋าน ม้าเจียงคานตั๋วผาเสริฐงามล้ำเลิศขาวปอน เอามาจรรถราชแล้วโอกาสเตวดา ว่าเตวสังขาอยู่ ดูราเตวดาเหยมวลหมู่ อันตั้งอยู่จุพิมานตุ๊กสถานโขงเขตแดนประเทศนานา เตวดายศใหญ่อันอยู่ไปเวียงใจ๋ เตวดาในอากาศอยู่ในผาสาทหอคำ อยู่ดงดำเถื่อนทอง หรืออยู่ห้องโขงสวรรค์ จงปากั๋นฟังฟ้าวอันข่าวอันข้ากล่าวจะไข แม้นจายใดบุญกว้างควรอยู่สร้างเป๋นพญา หื้อปะจาภัยตายหายหม่นไหม้มองผลาญ อยู่สถานแห่งห้องประเทศต้องแดนใด อยู่ภายในภายนอกหรือข้างขอกสีมา ขออัญเจิญเตวดามวลมาก จ้วยจักลากนำไปยังราชรถม้าแก้ว หื้อรอดแล้วนำมาอย่าไกลกลาก้อยกลาด ดังข้าน้อยวอนวานกันไขขานเสียงขาด ก็ป่อยยังรจราชไปปันก็มีหั้นแลนา อาทะในกาละนั้น ปุษลรถเล่มผาเสริฐ คือบังเกิดมงคล เตวดาดลนำกว่าบ่ได้จ๊าเร็วปัน ก็ผายผันลาภาคออกไปจากเวียงใจ๋ ประทักษิณไปลืมเล่าไขว้ตี้เก่าสามตี้แล้วก็หนีไปแน่ ริป๊นกว่าจอมหลังก้องก๋องดังกะคืน ดังจักฟื้นธรณี ม้าตั๋วดีอาจกล้าลาก ลากรถกว่าเร็วไว ไต่ตางไปจะใจ๋เถิงสวนดอกไม้อุทยาน ม้าเจียงคานผ่องแผ้วลากรถแล้วนำพลเตวดาดลไปก่อน ก็เข้าเขตสวนหลวง ลัดปุ้มปวงดอกไม้ไปลอดใก้ศาลา เวียนไปมาสามตั้งแล้วก็หยุดยั้งหนิมเซา ตะตาในกาละนั้นเจ้าหน่อไท้สุริยกุมารพงษ์สำราญหลับอยู่ บ่สอดฮู้ก๋านใด เสนาในหนุ่มเฒ่าวังแวดเฝ้าวัวหลวงหลาย บ่กฎหมายฮู้ได้เหตุเตปะไท้บันดล เสียงลิปนสะเซ้าสนั่นด้าวอุทยาน จ๊างปายสานร้องแสนม้าเฮียนนั้นเนือง โยธาเรืองโห่ร้องบ่รอดต้องเถิงหู เจ้าบุญจูก็บ่ตื่นบ่ปิ๊กฟื้นก๋ายา ปุโรหิตาผู้ใหญ่ก็เข้าไปใก้พิจารณา หันปื๊นป่าต๋าตี๋นเจ้าหันบ่เศร้างามดี เป๋นลายจักมีหันแจ้งแม้นตี๋นแห่งคนบุญ ได้อุดหนุนก่อสร้างมามากกว้างหนำหนา ปุโรหิตาหันแล้ว มีใจ๋ผ่องแผ้วยินดี อัญจุลีน้อมไหว้พระบาทไท้สามหน หรือลิปนโห่ร้องสนั่นกองศาลาสามลา เจ้าบุญหนาจึ่งตื่น บ่ตันจื้นเหมือนฝัน ลุกมานั่งปันบ่จ๊า หันจ๊างม้าและโยธา ตังเสนาหนุ่มเฒ่า วังเวทเฝ้าหน้านำ เจ้าตกถล่ำก๋างหมู่ บ่กึ๊ดฮู้ประก๋านใด สังกาใจ๋หลายหลาก จึงออกปากจะถาม เป๋นกำงามตานต่อ ว่าข้าแด่ป้อลุงอา ลุกตี้ไหนมามวลหมู่ จักไปสู่แดนใด ขอจุ่งไขบอกกล่าว หื้อฮู้ข่าวต๋ามมี หรือเฮาบ่ดีมีโต้ษใหญ่ จักยับใส่กังกานั้นจา ตี้นั้นปโรหิตผู้เฒ่าก็เล่าเก๊าเถิงปาย ด้วยปริยายถ้วนถี่ บ่มีตี้สังกา หื้อเจ้าบุญหนาหน่อไท้ ฮู้เสี้ยงไขว้จุอันอันแล้ว ยอยังขันดอกไม้เข้าไปใก้ไขขาน ร่ำวอนวานโอกาสว่า ข้าแด่เจ้าราชบุญหลาย ขอโผดผายผู้ข้าไปเป๋นเจ้าฟ้าตรงเมือง ผู้ข้าเคืองคำเจ้า ย้อนบ่มีเจ้าปุรีโศก เคืองขีหม่นไหม้ เกิดขึ้นไขว้เวียงใจ๋ ขอมีใจ๋แผ่กว้างได้ อย่าได้ม้างเพตา ปโรหิตาผู้เฒ่าก็ตานเล่าจะไข ด้วยกำใหญ่จื้นจ้อยริร่ำถ้อยนานา ก็มีหั้นแลนา กันปโรหิตากล่าวแล้ว เจ้าหน่อแก้วบุญมีก็ไขว่าตี้ตอบถ้อย ว่าเฮายังหนุ่มยังน้อยเด็กขา มีโศกาถูกต้อง มาจากห้องแดนไก๋ บ่มีใจ๋มักใฝ่จักเป๋นใหญ่ราชา บ่ผาถนามักใฝ่อ้างจักเป๋นเจ้าจ๊างตรงเมือง เฮายังเคืองหลายแหล่ ตุ๊กข์ร้อนแผ่ตังต๋น ขอถอยหนปิ๊กปอก หว่ายหน้าออกลาหนี เจ้าบุญมีหน่อเต๊า เจ้าบุญมีหน่อเต๊าก็บอกกล่าวหลายหลาย คนตังหลายหนุ่มเฒ่าอามาตย์เก๊าแก่มเมือง โยธาเรื่องน้อยใหญ่ก็น้อมไหว้ตูนสาอาราธนาจะใจ๊ ขอฮับดอกไม้เตียนคำหื้อสมกำใฝ่ห้อยแห่งไพร่น้อยยิ่งใจ๋ เจ้าบุญผายหน่อจั้น กึ๊ดสอดดั้นหลายตี้ หันคุณมีมากนา บ่ต่ำจ๊าตกอ่าน จักสำราญมันเตี้ยง บ่บิดเบี่ยงไก๋กา เจ้าบุญหนาหน่อไท้ ก็ฮับดอกไม้เตียนคำ ตะตะมัตตังตะลัง ลำดับนั้นเล่า ปโรหิตาจ๋ารย์เฒ่า ก็หื้อโยธาหารโห่ร้องสนั่นกองสามตี้ นันตะเพลีก๋องใหญ่ก็หื้อไห้เอาใจ๋แล้ว เร็วไวรีบเอานำเอาต๊าวบุญรี ขึ้นขี่รถราชดี รถผาเสริฐ หื้อบังเกิดเป๋นสิริมงคล จุมลิปนหนุ่มเฒ่า วังเวทเฝ้าเป๋นปริวาร ออกสวนอุทยาน ติดต้องไปสู่ห้องหอจารย์ แล้วก็ปากั๋นอภิเษกอดิเรกมงคล ยกยังต๋นแห่งเจ้า เป๋นเก๊าปาลา ต๋ามจารีตโบราณมาแต่ก่อน เจ้นผู้หม่อนสอนมา ตะมัตตัง ภะคะเสนโต อ สัตถาสัพพัญญูยอดสอย หันบาทถ้อยบาลีบทหลังมีไปแจ้ง พระจึงแจ้งเตสนา เตตัง อาเนตวา ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุตังหลาย อันเป๋นสายอริยจาติ เจื้อนักปราชญ์ตรงญาณ ส่วนว่าโยธาหารอามาตย์ปัจจานาราชโหรา พราหมณาจารย์หนุ่มเฒ่า นำเอาเจ้าบุญเรืองมาเถิงเมืองเต็ดต้อง ขึ้นสู่ห้องผางกา ปโรหิตาผู้ใหญ่ก็หื้อให้ของใจ๊ สัญญาไปตั๋วดาว หื้อฮู้ข่าวต๋ามมีก็มีหั้นแลนา ตะมัตถัง ภะกาเสนตุ สัตถา ลำดับปาโน ปโรหิตเฒ่าจาอาจ๋ารย์ก็หื้อสูนอาหาร โห่ร้องสนั่นก้องสามตี ไปสู่ห้องหอจันทร์ ดูราภิกขุตังหลาย อันเป๋นสายอริยเจ้า เจื้อนักปราชญ์ตรงญาณ ส่วนว่าโยธาหารอามาตย์ปัจจานาราชโหรา นำเอาเจ้าบุญเรือง มาเถิงเมืองเต็ดต้อง ขึ้นสู่ห้องผางกา ปโรหิตาผู้ใหญ่ ก็หื้อตี๋ของใจ๊ คนญิงจายเฒ่าถาวได้ยินข่าวของใจ๊ เขาก็มีใจ๋จมจื้นยินดี ไหลมาสู่สนาม เต๋นต๋ามจุติ มายายจดถี่เต็มตัน เหตุใค่ได้หันต๊าวใหม่ ว่าน้อยใหญ่ฉันใด ลูกหลานใผแต่ก่อนเขาบ่ห่อนเกยหัน จึงมากั๋นจุอู้บ่เว้นกู้ญิงจาย ย้อนมีใจ๋หมายผ่อแล้ว ยังต๋นแก้วปาลา ไหลกั๋นมาละโลดละลาดเป๋นหมู่ เข้าไปสู่นั้นเนือง เกาะกุมกั๋นแต่งฮาง ต๋ามอันจั้งของใผของมัน เสียงก๋องใจ๋ปาดก้องสนั่นก้องปุรี มโหรสพดีจุผู้จุคนคนนั้นแลนา ปโรหิตาจารย์ผู้เฒ่า เมื่อได้ฟังเมื่อโยธาเรืองอามาตย์ปัจจานาราชเสนา ก็อุสสาภิเษกอดิเรกมงคล ยกยังจอมธรรมหนุ่มเนา หื้อเป๋นเก๊าปาลา พราหมณาจาผู้ใหญ่เข้านั่งใก้ถวายปอน ขอจอมไตรเจ้าจ๊างสมไปอ้างกิตนา หื้อปัจจาหนุ่มเฒ่าอยู่ค่ำเจ๊าเจยบานกั๋น พราหมณาจารย์กล่าวแล้ว ปโรหิตาแก้วต่างต๋า ก็หื้อสัญญาโห่ร้องสนั่นก้องสามตี นันทะเภรีก๋องใหญ่ ก็หื้อไห้สามรา ก็มีหั้นแลนา อันว่าเจ้าสุริยะกุมารต๋นองอาจได้เสวยราชย์เป๋นพญาในปาราเมืองกว้าง มีจื้ออ้างว่าเมืองจ๋ำปานคร ท้าวภูธรกึ๊ดรอดเถิงน้องยอดสายต๋า อันไก๋กาละภาคข้างก๋างเมืองกว้างโกสัมพี จักเป๋นผีม้วยมอด หรือยังรอดเป๋นคนได้ตุ๊กข์จ๋นต่ำก้อย หรือจื้นจ้อยเจยบาน อยู่สถานแห่งห้องผาเตศต้องแดนใด บ่มีใผฮู้ข่าวต๋ามมี เจ้าปุรียศใหญ่หมองหม่นไหม้ตึงวันตึงวัน เสนาหันเก๊าเหตุบ่แจ้งเจตสังกา จึงตูลสาถามข่าวว่า ข้าแด่ต๊าวบุญเรือง ต๊าวยินเคืองค่ำเจ้า หน้าหม่นเศร้าหมองผานบ่เจยบาน จื้นสู่เหตุเก๊าอืออันใดใด หรือว่าคนในไพร่ราช หรืออามาตย์เสนาคนใดจะเป๋นเก๊า หื้อต๊าวเจ้าบุญขี่ หรือเศรษฐีป้อก๊า หื้อเจ้าฟ้าเคืองกา ส่วนขอคุณนาบอกแจ้ง หื้อเสี้ยงแห่งสงสัย เจ้าก็ใค่บอกเล่า ตั้งแต่เก๊าเถิงป๋าย ด้วยปริยายถ้วนถี่ บ่มีตี้สังกา หื้อเสนาน้อยใหญ่ฮู้แจ้งไขว้จุอันอัน ก็มีด้วยประก๋านดังกล่าวมานี้แลนา นิฏฐิตัง ขียาสังวรรณนาวิเศษ จะฮ้องเหตุยังเจ้าบุญหลวงพวกตี้สี่ ก็บังคมสมเร็จเสด็จ พระธรรมเตสนาจาดก เรื่องเจ้าบุญหลวงผูกตี้สี่ ก็จบลงเพียงแค่นี้ ปอศรัทธาญาติโยมตังหลาย ตี้จบลงไปก็ปอจะสรุปใจ๋ความโดยย่อๆ ได้ดังนี้ หลังจากตี้น้องจันตะกุมารไปจ่ายกาด เปื้อไปซื้อของกิ๋นในเจ๊านั้น ก็ถูกแม่เศรษฐีแม่ก๊าใจ๋บาปอาธรรม หันเงินคำไหลออกมาหนักปาก เกิดความโลภจุหลอก เอาไปตี้บ้านแล้วก็จ้วยกั๋นจับยับเอากุมารนั้นขังไว้ หวังว่าจะได้เงินได้ทองตี้มันไหลออกจากปาก จะเอาออกจากปากจันตะกุมาร ส่วนปี้จื้อว่าสุริยกุมารก็ถ้ากิ๋นข้าวงาย ถ้าอยู่ตี้ศาลาข้างตาง ว่าน้องไปจ่ายกาดยังไปเหมินแต๊เหมินว่า จะเป๋นวันค่ำก็ยังบ่ปิ๊ก จ๋นปอค่ำปอมืดปอแลง ซ้ำกรรมกรรมซ้ำกรรมซ้อน มันเป๋นวิบากสัง ได้ปัดพรากจากป้อจากแม่มา บัดนี้ได้มาปัดจากน้องไปแหมเมาะ มันเป๋นกรรมเป๋นเวรอะหยัง เจ้าสุริยกุมารบ่น บัดนี้น้องจะหายไป ทีนี้เจ้าก็บ่ฮู้อย่างใด เปิ้นจะเป๋นวันค่ำละ ก็เลยออกจากศาลาตี้รอน้อง น้องคงบ่มา คงไปถูกจับ ถูกจับอะหยัง หรือว่าถูกอะหยังสักอย่าง บ่ปิ๊กมา เจ้าสุริยกุมารก็เดินออกจากตี้พัก เดินไปเรื่อยๆ เดินไปจ๋นบ่ฮู้ว่าจะไปไหน จ๋นไปพบเมืองจ๋ำปานครปู้นนะพ่อ เมืองนึ่ง ไปในสวนอุทยาน ไปพักอยู่ตี้สวนอุทยาน โอ้ ด้วยความหิว หิวเตียวมาเป๋นหลายกิโล ไปพักอยู่ในสวนอุทยานของเมืองจ๋ำปานคร ทีนี้ขอย้อนกล่าวเถิงเมืองจ๋ำปานคร พญาเจ้าเมืองก็ได้เสียจีวิตไป บ่มีใผตี้จะมาสืบบ้านสืบเมือง ลูกหลานญาติกาวงศาของพญาองค์เก่าก็บ่มี เฮ้ย ไร้ญาติขาดมิตร ปุโรหิตาจารย์ พร้อมโดยเสนาอามาตย์ประชาราษฎร์ก็มาประชุมจุมนุมกั๋นแล้ว มาปรึกษาหารือกั๋น เอ๊ะ จะทำวิธีใด ไปสืบผ่อญาติๆ ของพญาเจ้าเมืององค์เก่าก็บ่มีนี่ บัดนี้เมื่อเป๋นอย่างนี้ เฮาก็ต้องทำแบบจารีตประเพณีแบบเก่าแบบเดิม คือเฮาเอาราชรถนี่นะ เอาราชรถเนี่ยมาตั้ง แล้วก็ใจ๊ม้าลาก ไป ไปต๋ามถนนหนตางบ้านน้อยเมืองใหญ่ วิ่งเอาอัญเจิญเตวบุตรเตวดา ไปจ้วยดูแลฮักษา เพื่อจะได้ไปประกาศหาคนดี คนตี้มีศีลมีธรรมมาเป๋นพญาเจ้าเมืองแตน เขาก็ได้ทำต๋ามจารีตประเพณี คือเอาราชรถมา ขัดสีหื้อหมดหื้อใส หลังจากนั้นก็ไปเอาม้ามา ม้ามงคลของบ้านของเมือง มาเทียมกับราชรถ เพื่อจะได้แห่ออกไปต๋ามถนนหนตาง มีมหอ มีแห่ก้องแห่กองนำไปตวย มีอันเตวบุตรเตวดาสิงสถิตอยู่ข้างถนนหนตาง เปิ้นก็จะได้ดูแลขบวนก๋านนำราชรถไป เพื่อไปเซาะหาผู้มีบุญญาบารมี มาเป๋นพญาเจ้าเมือง แห่กั๋นไปนอกเมือง แห่กั๋นไปเรื่อยๆ จ๋นไปเถิงยังสวนอุทยาน สวนอุทยานตี้เจ้าสุริยกุมารนอนหลับอยู่ลอ ราชรถก็นำไปแวด แวดสามเตื้อ แวด ราชรถแวดไปแวดมา ปะทัก เปิ้นฮ้องว่าปะทักษิณสามรอบ แล้วก็หยุดนิ่ง ปุโรหิตาจารย์ก็สงสัยว่ามันมาหยุดได้อย่างใด มาหยุดอย่างตี้นี่ เลียบไปเลียบมา ผ่อไปผ่อมา ก็มีคนนอนอยู่ นอนหลับสนิทอยู่ เจ้าสุริยกุมารนอนหลับสนิทเพราะหิว อ่อนเพลีย เดินทางมาไก๋ คนมากั๋นอึกอึกเอาเอาก็ยังบ่ได้ยิน เจ้าก็นอนหลับอยู่ ปุโรหิตาก็ไปส่องดู ไปส่องดู โอ้ มีละ มีมนุษย์ มีคนอยู่ มีกุมารอยู่นี่ ไปผ่อหันองค์ตี๋นมีรูปก๋งจักรอยู่นะ มีรูปก๋งจักร แสดงเถิงผู้มีบุญญาบารมี เอามาบอกหื้อแก่เสนาอามาตย์ประชาราษฎร์ตี้ตั้งขบวนอยู่ อู้ เขาโห่ร้องกั๋นสนั่นปั่นปื้น เสียงสนั่น ด้วยความดีอกดีใจ๋ สาธุเสียงดัง ในขณะนั้นสุริยกุมารสะดุ้งตื่นนะ สะดุ้งตื่นลุกมาผ่อ โอ้ อะหยังกั๋น ตึงจ๊างตึงม้าตึงคน มาเป๋นขบวนกั๋น หรือว่าจะมาเอาตั๋วเฮาไปอย่างใด เจ้าสุริยกุมารผู้เป๋นปี้ตี้หลงเข้าป่าไปเถิงเมืองจ๋ำปานคร ตี้เจ้าเมืองจ๋ำปานครตี้ขาดพญาเจ้าเมืองนั้น ตี้ก่ำลังไปหาอยู่ เจ้าสุริยะก็ โอ้ งัวเงีย ถ้าหยังกั๋น มากั๋นเป๋นหลวงเป๋นหลาย ปุโรหิตาจารย์ก็ไปบอกเล่าเหตุก๋ารณ์ตังหลายตังปวงหื้อเจ้าสุริยะกุมาร ผลสุดท้ายขอนำข้าวตอกดอกไม้มา เพื่อหื้อเจ้าได้รับขันอัญเจิญอาราธนาไปเป๋นพญาเจ้าเมือง ต๋อนแรกเจ้าก็บอก โอ้ ข้ายังหนุ่มยังน้อยอยู่ ยังบ่มีความมักใหญ่ มักใหญ่ใฝ่สูง บ่อยากจะมาเป๋นพญาเจ้าเมือง เจ้าต๋อนแรกปฏิเสธ เจ้าจะปฏิเสธอย่างใดอย่างใดก็ต๋าม ปุโรหิตาจารย์ก็คะยั้นคะยอ หื้อฮับขันดอกไม้ไปก่อน หื้อได้ฮับอัญเจิญไปก่อน ขออาราธนา หลังจากนั้นเจ้าก็ใจ๋อ่อนละ ขึ้นราชรถ แห่ แห่เข้าบ้านเข้าเมือง แห่ไปเถิงเมืองจ๋ำปานคร ศรัทธาประชาชนมีก๋านเฉลิมฉลองกั๋น 7 วัน 7 คืน แล้วอุษาภิเษกยกยังเจ้าสุริยกุมาร ขึ้นเป๋นพญาเจ้าเมืองจ๋ำปานคร ต๋ามจารีตประเพณีโบราณตั้งแต่ก่อนมา เมื่อเจ้าสุริยกุมารได้เป๋นพญาเจ้าเมืองแล้ว ก็ยังบ่ใค่จื้นบานใดๆ เสนาอามาตย์ก็มาถามว่า ต้านมีปัญหาอะหยัง จึงบ่ใค่มีสดชื่นเต้าใด หน้าหมอง เจ้าสุริยกุมารบอกว่า เฮากึ๊ดเถิงน้องของเฮา น้องของเฮาเนี่ย เดินทางมาตวยกั๋น มาเถิงเมืองโกสัมพีเนี่ยนะ หื้อไปจ่ายกาด แล้วก็ได้หายไปบ่มีปี่มีขุย ไปหายไปจากนั้น หลังจากตี้เฮาได้ถ้าอยู่ตี้ศาลา หายไปบ่ฮู้ บ่มีวี่แววนี่ บ่ฮู้จะไปอย่างใด ปุโรหิตาจารย์ก็มาปึกษาหารือร่วมกับเจ้าสุริยกุมาร ว่าเจ้าได้หายไปตี้เมืองโกสัมพี ดังนั้นเฮาก็ต้องเตรียม เฮาก็ต้องไปสืบไปเซาะหา ไปสืบไปเซาะหา หลังจากนั้นก็วางแผน วางแผนตั้งกองทัพ เสนาอามาตย์ประชานาราษฎร์ ตลอดเถิงป้อก๊าป้อขายตี้เกยก๊าเกยขายนั้นน่ะ เอาไปสืบ ไปสืบผ่อตี้ป้อก๊าป้อขาย ตี้เปิ้นนั่งกาด ว่าหันจันทกุมารมาต๋าจ่ายกาดก็ เฮาจะได้นำไปอู้ไปจ๋า ไปบอกไปกล่าว ไปสืบเรื่องราว ต่อมาก็ได้ทราบข่าว ได้ฮู้แน่ชัดว่า เจ้าจันทกุมารถูกแม่ก๊าคนใจ๋บาปอาธรรม ซึ่งเป๋นคนมั่งคนมี เป๋นระดับเศรษฐีคนนึ่ง ป้อก๊าคนนั้นน่ะ แต่เป๋นคนใจ๋บาปอาธรรม ได้นำเอาเจ้าจันทกุมารไปขังไว้ เนี่ย ได้สืบสาวราวเรื่อง สืบมาจ๋นฮู้แน่ชัดว่า บ่าเดี่ยวนี้อยู่ตี้เมืองโกสัมพี เจ้าสุริยกุมารก็ได้วางแผน เพื่อจะยกขบวนไปยังเมืองโกสัมพี ป้อออกศรัทธาญาติโยมตังหลาย เรื่องราวจะเป๋นอย่างใดนั้น พระธรรมเตสนาจาดกเรื่องเจ้าบุญหลวงต๋อนตี้ 4 ก็จบลงเพียงแค่นี้ ก็ให้ติดต๋ามฮับฟังในโอกาสต่อไป สำหรับเวลาตี้เหลือนี้ ใผตี้จะโทรมาอู้มาจ๋าแจ้งผลก๋านฮับฟัง 0812898992 ใผมีโอกาสน้อมเจิญเจริญปอน ในวันตี้ 16 มีนาคม ตั้งแต่ 9 โมงเถิง 4 โมง 5 โมงแลง สถานตี้อาจจะคับแคบไปหน่อยเนาะ อาจจะอยู่กั๋นต๋ามซอกต๋ามมุมไปพ่อง ถ้ามีคนนักคนหลายก็ขออภัยตวย สถานตี้อาจจะบ่เพียงพอ หรือยังจะอยู่อย่างใด ก็ขอมาจ้วยมาผ่อมาก่อย โอกาสนี้หวังว่าจะมีคนมานักมาหลาย อยู่อย่างใดก็ขอมาผ่อมาก่อยกั๋นเนาะ อยู่กั๋นไป จ้วยกั๋นทำบุญไป เจริญปอน เจ้า ต้านพระครู โอ้ แม่อุ๊ยหลงฮับรอบตี้สองเนาะ ฟังสองรอบ เออ ฟังชัดเจนดีเนาะ ชัดเจนดีเจ้า โอ้ ฟังไป เป๋นบุญ เป๋นกุศล เป๋นอาหารจิตอาหารใจ๋ เจ้า โอ้ แม่อุ๊ยหลงฟังแล้วสบายใจ๋ สบายใจ๋แต๊ ดีใจ๋ สุขใจ๋ เออ อาหารจิตอาหารใจ๋ ทำหื้อแช่มชื่นเบิกบาน วันนั้นฟังตี้เป๋นประวัติว่าผีใจ๋กำม่อน วันนั้นมีคนโทรมาวานี่กา เออ วันนั้นอย่ามาออกวันจันทร์น่ะ เออ อันนั้น ป้อบ้าน ป้อบ้านบ่สบายใจ๋ บ่ได้ฟังอี่วะ แต่ก็ เปิ้นว่าอันหรอ เปิ้นโทรมา แม่บ้านโทรมา ป้อบ้านเปิ้นถ้าฟัง บ่สบายใจ๋ บ่ได้ฟังอี่วะ โอ้ ก็บอกเปิ้นว่าเน็ตบ่ดีเนาะ เออ ไปฟังแต่เจ้าวันนั้นนะ เออ เจ้า ขอบคุณแม่อุ๊ยเน่อ เจ้า เจริญปอน กราบแทบไตรไหว้สาชั่วโมงตี้สองครับ โอ้ รอบสอง รอบสอง ครับ น้องเบลฟังอยู่ตลอดเนาะ เรื่องก่ำลังเข้มข้นเนาะ บ่ได้ไปไหนก่อวันเนี้ย วันนี้ไปอยู่ครับ อ๋อ ไปอยู่ ขอบคุณน้องเบลเน่อ วันนี้ฟังชัดเจนอยู่ครับ เรื่องก่ำลังเข้มข้นนะครับ เออ ฟังไปเรื่อยๆ เน่อ ครับ ครับ ไหว้สาครับ เจริญปอน เจริญปอน ครับ ไหว้สาเจ้า ท่านพระครู วันนี้ก็ได้ออกอะแท้ วันนี้เปิ้นบอก อัน ท่านพระครูบอกว่าหื้อมา เออ มาแก้ตั๋ว มาแก้ตั๋ว อ๋อ วันนั้นมันก๋านนะ มันจันทร์มันบ่ค่อยนี้เนาะ น่า มันบ่ราบรื่น เจ้า บางคนก็ได้ฟัง บางคนก็บ่ได้ฟัง ก็เลยมาทบทวนใหม่ ทบทวนใหม่ มันชัดเจนดีนะเจ้า โอ้ แล้วก็เป๋นหน้าเทศน์ดี หยุดไปสองกำ อันเหรอ เจ้า โอ้ ขอบคุณแม่หลวงสายฝนเน่อ เจ้า ก๋ำลังใจ๋นะพระครูเน่อ รักษา สาธุ เจ้า อยู่ดีมีสุข เจริญปอน เจริญปอน ไหว้สาพระคุณเจ้า แม่ฟังอยู่เน่อ โอ้ แม่ โทรมาจากไหนก่อ แม่เรือนสันตอ แม่เรือนสันตอ วังเหนือ ฟังชัดเจนดีเนาะ เจ้า ชัดเจนดีเจ้า วังเหนือนี่ฟังมาจากเวียงป่าเป้าเนาะ เจ้า โอ้ 94 เจ้า 94 90 ก้า เจ้า 90 เจ้า 90 เวียงป่าเป้า เจ้า เวียงป่าเป้า ฟังชัดเจน แล้วก็กำลังใจ๋พระครูเน่อ บุญรักษา เจ้า ขออนุโมทนาบุญโตย ไปหาบ่ได้เจ้า เออ บุญรักษา อยู่ดีมีสุข อยู่บ้านอยู่จองเน่อ เจ้า เจริญปอน ขออนุโมทนาบุญโตย เจริญปอน ข้าพเจ้าเจ้า ท่านพระครู โอ้ แม่ซ้อน แม่ซ้อน เจ้า เจ้า แม่หลงเลยมัน ฮะ พระครู อะหยังก่อ หลง แม่หลงเก่ง อยู่บ้านใด แม่หลงเปิ้นเก่ง อ๋อ แม่อุ๊ยหลวงอีกกี้นะ เจ้า โอ้ เปิ้น 91 แล้วนะ เปิ้นเก่งนะ เจ้า เก่งแล้วล่ะ โอ้ ขอบคุณเน่อ ตี้แม่ซ้อนได้ปู๋จากัณฑ์เทศน์มาวันนั้นเน่อ เออ เป๋นบุญเป๋นกุศล ฮะ อะหยังก่อ จ๋วง จ๋วง จู่ๆ เข้าไปในบ้านกะ เจ้า เออ แม่ซ้อนตกใจ๋ วัน เออ บุญรักษา อยู่ดีมีสุข เจ้า ไหว้สา บุญรักษา วันไปแอ่วบ้านแม่ซ้อน ไปสงเคราะห์ ไปจ้วยไฟไหม้ตี้บ้านก้อ บ้านเปิ้นบ้านก้อ ไปสงเคราะห์ไฟไหม้แป เลยลวดไปบ้านนาทราย ไปสงเคราะห์แก่ผู้ป่วยติดเตียงสามสี่ราย แล้วไปแอ่วบ้านแม่ซ้อน แม่ซ้อนก็ปู๋จากัณฑ์เทศน์มา ขอบคุณอนุโมทนา เป๋นบุญเป๋นกุศล เจริญปอน แม่ซ้อนนั้นอยู่ในสวน อยู่ในสวนตกอกตกใจ๋ เอ๊ะ มีตุ๊เจ้าตี้ไหนมาเอิ้นเนี่ย ป้อหนานเปิ้นก็สบายดี คู่ข้างของแม่ซ้อน เปิ้นอยู่กั๋นสมถะ ปลูกผักปลูกไม้กิ๋นต๋ามอัธยาศัย ปลูกด้วยตนเอง บ่มียุกยาอะหยังมา มีหนอนมีหยังก็จ้วยกั๋นเก็บจ้วยกั๋นเขี่ย ใจ๊ธรรมชาติก๋ำจัดศัตรูพืช ผักไม้ไส้เครือ ปลูกกิ๋นตวยเอง โดยบ่ได้ไปซื้อของคนอื่นมากิ๋น เพื่อสุขภาพ ป้อออกศรัทธาญาติโยมตังหลาย อาหารก๋านกิ๋นตึงวันนี้ โอ้ มันต้องระมัดระวัง อาหารก๋านกิ๋นสำเร็จรูป ข้าวผักไม้ไส้เครือ ล้วนแล้วแต่มีพิษมีภัย มียาพิษยาภัยหลายๆ อย่าง ดังนั้น ก๋านกิ๋นก๋านอยู่ตึงวันนี้ ถ้าเฮาระมัดระวัง หวานมันเก็ม ตลอดเถิงของต่างๆ นานาตี้เฮากิ๋นตึงวันนี้ก็ต้องระมัดระวัง บ่หื้อได้เข้าสู่ร่างกาย สุขภาพของใผของมันก็ต้องระมัดระวัง ดังนั้นขอ เฮาตังหลายจุ่งได้ ก๋านกิ๋นเป๋นสำคัญ อาตมาไปเตสน์ตี้ไหน อาตมาก็จะย้ำอย่างเงี้ย คนเฮาเสียจีวิตตึงวันเนี่ย นึ่ง เพราะกรรม กรรมนี่หลีกเว้นบ่ได้ ถ้าทำกรรมบ่ดี เป๋นคนขาดศีลขาดธรรม ย่อมกรรมก็ต้องได้รับผลกรรม สอง ก๋านกิ๋นเนี่ย ก๋านกิ๋นนี่ก็สำคัญ ทำหื้อเฮาเสียสุขภาพ เสียร่างกาย เจริญปอน เจ้า พระครู โอ้ แม่จันเรือนใส ฟังชัดเจนเนาะ โอ้ อันนี้ชัดเจนดี ชัดเจนดี วันนั้นก็เป๋นลมก้อมแก้มหายเลย นั่นแหละ ท่านพระครูเปิ้นมาขอมาแก้ไขตั๋ววันนี้ ก็เลยมาวันนี้ เออ มันบ่เป๋นเรื่องเนาะ นั่นแหละ มันธรรมดาเนาะ เจ้า อันติดเรื่องอิเล็กทรอนิกส์หมู่นี้ มันก็ย่อมมีก๋านขัดข้องเป๋นธรรมดา ต้องทำใจ๋ ขอบคุณแม่จันเน่อ ปลูกผักปลูกไม้ไว้ในบ้าน โอ้ ไว้ นั่นแหละ กิ๋นก็ดีเลยเนาะ โอ้ แน่นอนละ ปลูกไปไว้กิ๋น ไว้ใจ๊ ไว้กิ๋นของตนเองเนี่ย ปลอดภัยจ้ะ โอ้ ปลอดภัย เฮาไปซื้อเปิ้นกิ๋น เปิ้นจะเนี่ย อยู่กับยุกกับยา ล้างบ่หมดก็เป๋นพิษเป๋นภัยสะสมในร่างกาย นั่นแหละจ้ะ นั่นแหละ โอ้ ขอบคุณแม่จันเน่อ เจ้า บุญ รักษา ไหว้สาเจ้า อยู่ดีมีสุข ก๋านกิ๋น แถมประก๋านนึ่ง คนตี้เฮาเสียจีวิตตึงวันเนี่ย นึ่ง ก๋านเกิดอุบัติเหตุเนี่ย อันนี้เป๋นเรื่องความประมาท กรรม กิ๋น เกิดอุบัติเหตุเนี่ย ก็สามอย่างเนี่ย ระมัดระวัง ก๋านตี้เฮาเสียจีวิตไปโดยกรรม นี่หนีบ่ป๊น สอง ก๋านกิ๋น หันแต่กิ๋น กิ๋นเอาสิ่งต่างๆ ตี้มันเป๋นพิษเป๋นภัย ทำหื้อไปเผาไส้เผาพุง ทำหื้อเสียสุขภาพร่างกาย อย่างนี้เกิดมาจากก๋านกิ๋น ประก๋านตี้สาม เกิดอุบัติเหตุ เพราะความประมาท เพราะความประมาท เดินตางถนนหนตาง โดยก๋านตี้เฮาก็ บางครั้งบางทีเฮาก็ทำ เฮาก็ไปดี แต่คนอื่นเนี่ยประมาท ประมาท มาทิ่มมาต๋ำใส่เฮาอย่างเงี้ย ก็เฮาก็ต้องระมัดระวัง ในก๋านเดินทาง พวกศรัทธาญาติโยมตังหลาย อาตมาได้ใจ๊เวลามา 2 ชั่วโมง บ่าเดี่ยวนี้ก็จะหมดเวลาแหมบ่กี่นาที แหม 4-5 นาที ก็จะได้นำรายก๋านนี้จากไปก่อนเน่อ ก้อยติดต๋ามรับฟังพระธรรมเตสนารายก๋านมรดกธรรมกำเมืองในโอกาสต่อไป สำหรับวันนี้ขออำนวยอวยปอนหื้อกับสถานีวิทยุทุกตี้ทุกแห่ง ตลอดเถิงศรัทธาประชาชนผู้เปิดเครื่องรับฟังทุกท่านทุกคน ขอขอบคุณแก่ศรัทธาตี้เปิ้นโทรมาอู้มาจ๋ามาแจ้งผลก๋านรับฟังในเจ๊านี้ ขอทุกท่านจงได้รับผลบุญผลตานในก๋านฟังพระธรรมเตสนา บุญกุศลเหล่านี้ ก็ขอได้กลับย้อนมาปกปักรักษาเราท่านทั้งหลาย หื้อได้อยู่ร่มเย็นเป๋นสุขในพระบวรพุทธศาสนา ก็ขอทุกท่านจงมีอายุ วรรณะ สุขะ พละ เหมือนกั๋นจุผู้จุคน อายุ วัณโณ สุขัง พลัง